అంటే దీనివల్ల అసలు కాపులు ఓట్లేసే అవసరం వచ్చే అవకాశం ఉందంటారా? ముందు టీడీపీ, జనసేన పొత్తుకి అంటే పవన్ కళ్యాణ్ గారిని సీఎం అభ్యర్థిగా లేకపోతే గతంలో మనం చాలా ఇంటర్వ్యూల్లో మాట్లాడుకున్నాం. ఎక్కడా కూడా పవన్ కళ్యాణ్ గారు సీఎం అభ్యర్థి లేకపోతే అటు కాపులతో పాటు ఎస్సీ, ఎస్టీలు కావచ్చు, బీసీ వర్గాలు కూడా అవకాశం కోల్పోతారు కాబట్టి వాళ్ళకేసే అవకాశం ఉండదని చాలా సార్లు అనుకున్నాం. ఈసారి ముఖ్యంగా అంటే కాపు కమ్యూనిటీ నుంచి మాత్రం అసలా ఓట్లు పడే అవకాశం ఎంత వరకు ఉందంట? డెఫినెట్‌గా అండి. ఇప్పుడు ఇక్కడేంటంటే చంద్రబాబు నాయుడు ఏం చేసినా, లోకేష్ గారు ఏమన్నా కలలు కన్నా, కాపులు మాత్రం వన్ సైడ్‌గా ఉన్నారు ఇప్పుడు. హ్మ్. ఎందుకంటే కాపులు ఈసారి మాత్రం లాస్ట్ ఛాన్స్ అనుకుంటున్నారు. ఆ రోజు రంగా గారు, తర్వాత చిరంజీవి గారు ప్రయత్నం చేశారు. పవన్ కళ్యాణ్‌ని ముఖ్యమంత్రిగా చూడాలని ఆ జాతి కోరుకుంటారు. తప్పులేదు కదా! సింగల్ లార్జెస్ట్ కమ్యూనిటీ ఇన్ ద స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్. 24-27% ఉన్నారు. మరి 3% ఉన్న కమ్మవారు మళ్ళా 14 సంవత్సరాలు చేసి మళ్ళా ముఖ్యమంత్రి పదవి కావాలని కోరుకుంటే, 8-9% ఉన్న రెడ్లు మేము ఇప్పుడు జగన్మోహన్ రెడ్డి గారు పరిపాలిస్తున్నారు. ఇంకో 25 సంవత్సరాలు చేయాలని వై నాట్ 175 వాళ్ళు తిరుగుతా ఉంటే, ఏమి కాపులకి ఏమైనా బిస్కెట్‌లేస్తున్నారా? కాపుల్ని బీసీలో చేర్చరు. కాపులు చిరకాల కోరిక రిజర్వేషన్స్ మీరివ్వరు. ఏ విధంగా కాపులు ఓటు బ్యాంక్ ఉపయోగించుకుంటున్నారు? ఒకప్పుడు చైతన్యం లేదేమో. ఇప్పుడు కాపులు ముఖ్యంగా చదువుకొనున్నారు. వాళ్ళు ఉద్యోగాలు సాధించుకున్నారు. వాళ్ళు మంచిగానే ఉన్నారు. ఆలోచిస్తున్నారు. రాజకీయంగా కాపులు ఏకమైతే కాపుల తరపున ఒకే ఒక వ్యక్తి ఎవరు కనపడుతున్నాడు? పవన్ కళ్యాణ్. కాపులతో పాటు మిగతా కులాన్ని అందిపుచ్చుకొని పెద్దన్న పాత్ర పోషిస్తా హక్కును చేర్చుకొని కులాలు కలిపే సిద్ధాంతంలో కాపు జాతి సంఘటితమైంది. కాబట్టి ఇక్కడేంటంటే ఎన్ని సీట్లు ఇచ్చినా పవన్ కళ్యాణ్‌కి సాలిడ్‌గా ఏస్తారు సార్. ఆయన నిలబడిన 40 సీట్లు నిలబడినా, 50 సీట్లు నిలబడినా పక్కాగా సాలిడ్‌గా ఆ సీట్లొచ్చేస్తాయి. డౌటే లేదు. అన్‌డౌటెడ్‌లీ. హ్మ్. ఇప్పుడు ఆయన సీఎం అనే విషయంలో లోకేష్ గారు మాట్లాడిన తీరు వల్ల, మళ్ళా చంద్రబాబు నాయుడు అనే ధోరణి వల్ల ఏమవుతది? టీడీపీకే ఎరిళ్ళు. అవును. జనసేనని పవన్ కళ్యాణ్ గారిని ఇష్టపడుతున్నారు. పవన్ కళ్యాణ్ సీఎం కావటం ఇష్టపడుతున్నారు. లేకపోతే 2 ½ ఇయర్ అయినా ఇష్టపడుతున్నారు. గౌరవప్రదమైన సీట్ల కోసం ఇష్టపడుతున్నారు. మీరు సీట్లు తేలకముందే సీఎం మీదే అనుకుంటే, సీఎం రాదు అనుకున్నప్పుడు అంతకుముందు 2014లో నిన్ను సీఎం చేశాడు కదా! చంద్రబాబు నాయుడు గారు. మా జాతి మొత్తం పవన్ కళ్యాణ్ గారు కాదని చేశారు కదా! 2019లో విడిగా పోటీ చేస్తే గాజువాక, భీమవరంలో కూడా ఓడించింది కూడా ఈ చంద్రబాబు నాయుడు, జగన్మోహన్ రెడ్డి గారేగా అసెంబ్లీలో అడుగుపెట్టకుండా. మరి 2024లో ఎలా నమ్ముతారు ఈ కాపు జాతి? వాళ్ళకి వాళ్ళకి ముఖ్యమంత్రి పదవి కావాలని కోరిక ఉండదా? ఆశ ఉండదా? న్యాయపరమైన కోరికే కదండీ! ఇప్పుడు అంటే రాజ్యాంగంలో అంబేద్కర్ గారు ఏం చెప్పాడు? ఫలాలు అందరికి అనిపించాలనుకున్నాడు. ఆ ఫలాలు అందరూ తీసుకోవాలని కోరుకోవాలి గానీ, ఎప్పుడు మేమే ఉండాలి, ఆ గద్దె మేమే ఎక్కాలి, మేమే మా పల్లకీలు మీరు మోయాల్సిందే అంటే జనంలో చాలా అవేర్‌నెస్ వచ్చింది. ఇప్పుడు ఆ పరిస్థితి లేదు. ఇప్పుడు జనసేన కేడర్‌లో కూడా ఇప్పుడు మరి ఎవరు మనోహర్ గారు, నాదెండ్ల మనోహర్ గారు కూడా నేనెప్పుడు ఆయన గురించి మాట్లాడలా. ఆయన స్పీకర్‌గా పనిచేసింది నాకు తెలుసు. ఆయనకంటే ఈ పార్టీని బతికించినోళ్ళు సీనియర్స్ తమ్మిరెడ్డి శివశంకర్ గారు 7 సంవత్సరాలు కమిషనర్ స్థాయి ఎళ్ళే వ్యక్తి కూడా ఈయన పిలుపు మేరకు మొత్తం వదిలేసి వచ్చాడు సార్. సోషల్ ఇంజినీరింగ్‌ని మొత్తం కంప్లీట్‌గా రాష్ట్రం మొత్తం తిరిగి చేసింది ఆయన. మరి ఇప్పుడు ఆయన ఎందుకో అంతగా యాక్టివ్‌గా లేడు. పాపం 2 స్టంట్‌లేసారు ఆయనకి. ఆల్రెడీ పెందుతు నియోజకవర్గం ఇన్‌చార్జ్‌గా పనిచేశాడు. కొత్తోళ్ళొచ్చేతలకి పాత వాళ్ళని సైడ్ చేస్తారు. ఎందుకు చేస్తున్నారో అర్థం కావట్ల. అదే విధంగా బొలిశెట్టి సత్య గారు లాంటి వాళ్ళు సీనియర్స్ చాలామంది ఈ పార్టీలో ఉన్నారు. అనేక మంది చేసుకుంటా ఎళ్ళిపోతున్నారు. కానీ ఇప్పుడు ఏందో ఇప్పుడు మనోహర్ గారిని ఎవరో విలేకరు అడుగుతా ఉంటే, "ఏంటి సార్ లోకేష్ ఇలా అవునా? నా దృష్టికి రాలేదన్నాడు. ఏం సార్ 10 సంవత్సరాలు స్పీకర్‌గా చేశారు మీరు. మిమ్మల్ని అసలు ఒక మాట అంటే పవన్ కళ్యాణ్ గారు అసలు ఊరుకోవట్లా. ఎవరన్నా పవన్ కళ్యాణ్ గారు మనోహర్‌ని అంటే పార్టీ నుంచి ఎళ్ళిపోండి అంటున్నారు. టీడీపీ నుంచి ఇంకో మాట్లాడితే మిమ్మల్ని కోవర్ట్‌లుగా పరిగణిస్తారు వైసీపీకి వెళ్ళిపోమని చెప్పి నాయకుడే అంటున్నప్పుడు, మీరు ఆయన ఇచ్చిన ప్రాధాన్యతను ఏ విధంగా దుర్వినియోగం చేసుకుంటున్నారు? ఇంత పెద్ద చర్చ కోట్లాది మందిలో ఉంటే, రాష్ట్రం మొత్తం 2 రాష్ట్రాల్లో కాకుండా ఇతర దేశాల నుంచి కూడా ఫోన్‌లొస్తున్నాయి సార్. ఏంటిది ఎల్లాలు పలకలు మోయాలని చెప్పేసి. ఆ మాట లోకేష్ అన్న మాట మీకు తెలియట్లేదా? కనపట్లేదా? మీరు పొలిటికల్ అఫైర్స్ కమిటీ చైర్మను, స్పీకర్‌గా పనిచేశారు. 10 సంవత్సరాలు సీనియరు. 2 రాష్ట్రాల్లో మీ నాన్నగారికి ఎంత పేరుందో, మీకు అంత పేరుంది. మరట్లా మాట్లాడుతూ ఎంతవరకు సమంజసం? అంటే టీడీపీ కూడా చంద్రబాబు గారు జైల్‌లో ఉన్నంత వరకు ఒకలాగా, జైలు నుంచి బయటకొచ్చి ఇప్పుడు పార్టీ గ్రాఫ్ పెరుగుతున్నప్పుడు ఒకలాగా వ్యవహరించిందనుకోవచ్చా సార్? 100% వాళ్ళేమనుకున్నారంటే అండి, మొన్నొచ్చిన జనం చూసి లక్షలాది మంది జనం. అది ఎవరికొచ్చారనుకుంటున్నారు? మ్యూచువల్‌గా ఇరు పార్టీలు కలిస్తే ఇప్పుడు 7,00,000 మంది జనం వచ్చారనుకోండి. దాంట్లో సగం సగం జనసేన సగం 3,500,000 మందొస్తే 3,00,000 మంది 3,500,000 మంది టీడీపీకొచ్చారు. ఉత్తరాంధ్రలో జనసేనకి ఈ విషయం లేదంటారా? సౌత్ విశాఖ నుంచి, భీముల కాడ నుంచి, పైకరపేట ఇయన్నీ గూడా ఏంటి గాజువాక ఇయన్నీ గూడా ఏంది స్ట్రాంగ్ బెల్ట్ ఉంది. ఉద్దానం కాడ నుంచి పవన్ కళ్యాణ్ ప్రజల్లో ఉన్నాడు. కాబట్టి ప్రజల్లో ఆళ్ళకి తెలుసు. ఇది సభ సక్సెస్ కావాలంటే పవన్ ఉంటేనే అయ్యిద్దని. పవన్‌ని మాత్రం ఉపయోగించుకోవడానికి చంద్రబాబు నాయుడు గారు ఇంటికెళ్లారు. ఆ సభ చూసిన తర్వాత, జనం చూసిన తర్వాత, జనంలో ఆదరణ చూసిన తర్వాత ఇక మా పవన్ కళ్యాణ్ అవసరం లేదులే.
చంద్రబాబు నాయుడు గారు సీఎం అనుకుంటే ఎట్లండి?